అంత మంచిదేనా. వన్ మోర్ బ్లాగ్తో మళ్ళీ మీ ముందుకైతే వచ్చేసిన. ఈరోజైతే మేము షాప్కి అయితే వెళ్తున్నాము. ఏ షాపు ఏంటి అంటారా, ఇక్కడ ఎక్స్ట్రా అని ఒక షాప్ ఉంటుంది. ఇంకా షాప్లో అయితే డిష్ వాషరు తీసుకోవాలని చాలా రోజుల నుంచి అయితే అనుకుంటున్నాము. సో ఆ షాప్ వచ్చేసి మొత్తం అన్ని ఎలక్ట్రానిక్ వస్తువులే ఉంటాయి కంప్లీట్గా. సో అక్కడ చూద్దామని చెప్పేసి అయితే ఆ షాప్కి అయితే వెళ్తున్నాము. ఇదిగోండి కనబడుతుంది కదా, మేము ఈ రోడ్ నుంచి వెళ్తే ఆ రోడ్డు వైపు అటువైపు మాత్రమే ఆ షాప్ ఉంది ఎక్స్ట్రా. సో ఇప్పుడైతే ఆ షాప్లో సేల్ నడుస్తుంది అనమాట. అంటే 21st యానివర్సరీకి సేల్ పెట్టారు. అదొక 2-3 డేస్ ఉంటుంది. అయితే ఈలోపు ఒకసారి వెళ్ళి చూసి అంటే రేట్లు అలా ఉన్నాయి, ఎలా ఉంటుంది డిష్ వాషర్ ఏంటి అనేది ఒకసారి చూసొద్దాము. ఇంకా కుదిరితే కనుక తీసుకొచ్చుకుందాం అని చెప్పేసి అయితే వెళ్తున్నాము. ఇక్కడ చూడండి రౌండ్ అబౌట్ ఉంటుంది. ఇంకా ఆ షాప్ దగ్గరికి వెళ్ళాలంటే ఇంకా అక్కడ నుంచి యూటర్న్ తీసుకొని వెళ్ళాలన్నమాట. ఇంకా యూటర్న్ తీసుకునే సమయంలో అయితే ఇలా రౌండ్ అబౌట్ పెట్టారు. అక్కడ చూడండి ఎంత బాగుందో, చాలా మెల్కల్గా ఉంది, చాలా యూనిక్గా ఉంది. దానిపైన అయితే సౌదీ కింగ్స్ యొక్క ఫొటోస్ కనబడతాయి. అది చూడండి కనబడుతున్నాయి కదా, అదిగోండి అవి సౌదీ కింగ్స్ యొక్క ఫొటోస్ అయితే కనబడతాయి అన్నమాట. చాలా బాగుంటుంది వెళ్ళేటప్పుడు చూస్తుంటే. ఇంకా యూటర్న్ తీసుకొని షాప్ దగ్గరికి అయితే వచ్చేసాము. సో అక్కడ కనబడుతుంది కదా మీకు 21st యానివర్సరీ సేల్ అని చెప్పేసి వేశారు కదా, పెద్ద బోర్డు కూడా వేశారనమాట. ఇంక ఈ షాప్లోకి రావాలంటే 2 సైడ్లు కూడా ఎంట్రన్స్ అయితే ఉంటుందన్నమాట. అటు నుంచి ఒక ఎంట్రన్స్ ఉంటుంది, ఇంక ఇటువైపు నుంచి ఒక ఎంట్రన్స్ ఉంటుంది. ఇంక అక్కడ వెనక వైపు నుంచి వచ్చేటప్పుడు అయితే స్టార్ బాక్స్ ఉంటుంది. ఇంకా దాని నుంచి లోపలికి వచ్చేయడమే. ఇంకా మేము లోపలికైతే వచ్చేసాము. ఇక్కడ మా హస్బెండ్ అయితే చూస్తున్నారు, డిష్ వాషర్స్ ఒక్కొక్కటి ఓపెన్ చేసి లోపల ఎలా ఉంది ఏంటి అని చెప్పేసి అయితే చూస్తున్నాడు. ఫస్ట్ అయితే మేము బాష్ బ్రాండ్ అయితే చూస్తున్నాము. ఇందులో అంటే డిఫరెంట్గా ఉన్నాయి. ఒకటే బ్రాండ్ కానీ చాలా డిఫరెంట్ ఉన్నాయి. ప్రైజెస్ కూడా చాలా వేరియేషన్ ఉంది. ఇంకా 50%, 70% సేల్ అయితే నడుస్తుంది. ఇంకా ఇది ఓన్లీ యానివర్సరీ సందర్భంగానే ఈ సేల్ అయితే పెట్టారంట. ఇది చూడండి. ఈస్ దేర్ ఎనీ ఎక్స్ట్రా బటన్స్? నో, సేమ్. One wash, how much time it will take? 2 hours? 90 minutes. దీని ప్రైస్ అయితే 1500 ఉంది ఒరిజినల్ ప్రైస్. సేల్కి అయితే 949 రియాల్ పెట్టిండు. అంటే మన ఇండియన్ కరెన్సీలో 21,000 అలా పడుతుంది అనమాట. ఇక్కడైతే అన్నీ కూడా డిఫరెంట్ ప్రైజెస్ అయితే ఉన్నాయి. అంటే ఇక్కడ నుంచి అయితే 1999 రియాల్స్, 1599 రియాల్స్, 1499 రియాల్స్. అంటే మన ఇండియన్ కరెన్సీలో వచ్చేసి 43,000, 35,000, 33,000 ఇలా రకరకాల ప్రైజెస్ అయితే ఉన్నాయన్నమాట. ఇక్కడ సౌదీ కరెన్సీ ఎలా అంటే 1 రియాల్కి మన ఇండియన్ కరెన్సీలో వచ్చేసి 22 రూపీస్ అయితే పడుతుంది. ఇంకా దాని ప్రకారం కౌంట్ చేసుకుంటూ వెళ్ళడం. సో ఇంకా చాలా డిఫరెంట్ ప్రైజెస్ కూడా ఉన్నాయి. దాంట్లో మేము ఫస్ట్ చూసింది అయితే బాష్లో చూసాము. బాష్లో ఒక 2 అయితే బాగానే ఉన్నాయి. ఇంకా తర్వాత ఇటువైపుకి వచ్చి తోషిబా చూస్తున్నాం అనమాట. తోషిబాలో కూడా బాగున్నాయి, స్టాండర్డ్గా ఉన్నాయి. ఇంకా దీంట్లో ఏంటంటే ఈ తోషిబా ఇదిగోండి ఇప్పుడు మా హస్బెండ్ చూపిస్తున్నాడు కదా, ఇదైతే 3 ప్లేట్స్ అనమాట. ఇది వచ్చేసి 1999 రియాల్స్ అయితే ఉంది. ఇంకా దీని అంటే లోపల ఈ విధంగా అయితే ఉంది. 3 ప్లేట్స్ ఏంటంటే ఫస్ట్ మనకి కింద ఒక ప్లేట్ వస్తుంది, సెకండ్ ఇక్కడ ఒక ప్లేట్ వస్తుంది, ఇంకా పైన మొత్తం ఏంటంటే ఇక్కడ ఒక ప్లేట్ వస్తుంది. ఇదేంటంటే మొత్తం స్పూన్స్ అలా పెట్టుకోవడానికైతే ఈ ప్లేట్ అయితే ఎక్స్ట్రాగా ఉంటుంది. ఇంకా మళ్ళీ ప్రైస్ కొద్దిగా తక్కువ అయ్యే కొంది ఏంటంటే ఈ 2 వస్తాయి. 2 బాస్కెట్ లాగా ఉన్నాయి కదా, ఆ 2 బాస్కెట్లు వస్తాయి. దాని లోపల ఇంకొక చిన్న బాస్కెట్ వస్తుంది అనమాట. అదేంటంటే ఇదిగోండి దీనికి వచ్చింది చూడండి. ఇక్కడ దీనికి కూడా టూ ప్లేట్స్ వచ్చినాయి.
ఇదొక ప్లేటును, ఇంకొకటి ఇదొక ప్లేట్ వచ్చింది. దాని లోపల ఏంటంటే ఒక చిన్న బాస్కెట్ వచ్చింది. ఈ బాస్కెట్‌లో ఏంటంటే మనం స్పూన్స్ అలా పెట్టుకోవడానికి ఈ బాస్కెట్ అయితే పెట్టిండ్రు. దీనికి కొద్దిగా ప్రైస్ అనేది తక్కువ అన్నమాట. అంటే ఎంత లేదన్నా గానీ ఇక్కడైతే మొత్తం తిరిగి చూసినా గానీ 55, 65,000 దాకా అయితే ఉన్నాయి. కొద్దిగా కాస్ట్‌లీ తీసుకోవాలంటే 55, 60,000 లేదంటే 45,000 అంటే నేనేం చెప్తున్నా అంటే ఇప్పుడు ఇక్కడున్న సౌదీ రియాల్స్‌ని కన్వర్ట్ చేసి 50,000, 60,000 అని అయితే చెప్తున్నాను. ఇక్కడ ప్రైస్ అంతా సౌదీ రియాల్స్‌లోనే ఉంది. ఇక్కడున్న డిష్ వాషర్‌లో ఇదొక మోడల్ అనమాట. ఇది కూడా బాష్‌లోనే, కాకపోతే ప్రైజెస్ డిఫరెన్స్. ఇదొచ్చేసి 1499 రియాల్స్ అలా ఉంది. కాకపోతే దీనికి కూడా 2 ప్లేట్సే వచ్చినాయి. ఇంకా ఇక్కడ ఎక్స్ట్రాగా ఇంకా ఇటువైపు సైడ్కి ఏదో పెట్టుకోవడానికి ఇచ్చారు. ఇంకా లోపల కూడా సేమ్ ఇలాగే బాస్కెట్ అయితే ఉందన్నమాట. ఇదంతా స్పూన్స్ అలా పెట్టుకోవడానికంట బాస్కెట్. ఏంటంటే దీంట్లో అంటే ఎక్కువ ప్రైస్కి తక్కువ ప్రైస్కి వేరియేషన్ ఏంటి అంటే ఈ ప్రైజెస్ వచ్చేసి మనకి ఇప్పుడు 2 ప్లేట్స్ 3 ప్లేట్స్ డిఫరెంట్ ఒకటి ఉంటుంది. ఇంకా అలాగే వాటర్ ఎక్కువ, అంటే మనం కొద్దిగా తక్కువ ప్రైస్ పెట్టి తీసుకుంటే మాత్రం వాటర్ ఎక్కువగా యూజ్ అవుతుందంట, అంటే వాటర్ ఎక్కువగా తీసుకుంటుందంట. అలాగే ఇంకా పవర్ కూడా, కరెంటు కూడా చాలా ఎక్కువగా కాలుతుందంట. ఇంకా కొద్దిగా డబ్బులు ఎక్కువ పెట్టి తీసుకుంటే మాత్రం పవర్ అనేది తక్కువగా కాలుతుందంట. ఇంకా వాటర్ కూడా చాలా సేవ్ చేస్తుందంట. ఇంకా అదైతే ఉంది. ఇంకా అంతా వాషింగ్ క్లీనింగ్ అంతా కూడా సేమ్ ప్రాసెస్, అవి రెండే. ఇంకా దీంట్లో ఏంటంటే మనము ఇవి చూసి తీసుకోవాలి. ఇంక ఇక్కడైతే మేము వర్ల్పూల్ చూస్తున్నాము. దీంట్లో ప్రైజెస్ అయితే చాలా హైగా ఉన్నాయి. 3000 రియాల్స్ అలా ఉన్నాయన్నమాట. ఇంకెంత లేదన్నా కానీ 60-65,000 దాకా అయితే ఉన్నాయి. దీనికి కూడా 3 ప్లేట్స్ వచ్చినాయి సేమ్. దీంట్లో కూడా అదే, ఇంకా అంటే ఏమి ప్రాసెస్ అంతా కూడా అన్నిటికీ ఒకే విధంగా, కానీ ప్లేట్స్ అనేటి ఎక్కువగా రావడము తక్కువగా రావడము ఉంటుంది. ఎక్కువగా రావడం ఏంటంటే మనకి ఇప్పుడు ఆ బాస్కెట్ రాదు, కింద అయితే అన్నీ కొద్దిగా పెద్ద పెద్ద అన్నీ పెట్టేసుకోవచ్చు, మధ్యలో అయితే ప్లేట్స్ పెట్టేసుకోవచ్చు. ఇంకా పైన దానికి ప్లేట్ ఇంకొకటి వస్తుంది కాబట్టి సపరేట్గా స్పూన్స్ అలా పెట్టేసుకోవచ్చు అనమాట. ఇలా బాస్కెట్ వస్తే ఏంటంటే అంటే కింద అయితే ఏదైతే సామాన్లు పెట్టినామో, అంటే పెద్ద పెద్ద ఏమన్నా వస్తువులు పెట్టడానికి ప్లేస్ ఎక్కువగా ఉండదు, తక్కువ ప్లేస్ ఉంటుంది. ఇంకా బాస్కెట్ కూడా స్పూన్లకు పెట్టాలి కదా, ఇంకా అందుకని చెప్పేసి ఆ బాస్కెట్ పెట్టే ప్లేస్ అంతా కూడా ఆక్యుపై అయ్యి ఉంటుంది కాబట్టి మనకి ప్లేస్ అనేది కొద్దిగా తక్కువ పడుతుంది. ఇంకా ఎక్కువ ప్రైస్ తక్కువ ప్రైస్ ఏంటంటే వాటరు కరెంటు మెయిన్గా ఇంపార్టెంట్ అనమాట, చూసుకోవాలి. అది ఓపెన్ చెయ్యి, కనబడతలేదు. ఓపెన్ చెయ్యి. ఇది చైనాలో ఉన్నది తెలిసిన మనకి, చైనాలు ఇంతే సేమ్ ఇంతే, చిన్నగా తెల్లది. ఇక్కడ వచ్చేసి మా హస్బెండ్ అయితే ఓవెన్ చూపిస్తున్నాడు. సో ఓవెన్స్లలో కూడా చాలా వెరైటీస్ ఉన్నాయన్నమాట. తక్కువ ప్రైస్లోనే ఉన్నాయి. మొత్తం సేల్ పెట్టిండ్రు, అన్నిటికి కూడా డిస్కౌంట్ అయితే పెట్టారు. ఈ 21st యానివర్సరీ సందర్భంగా అన్ని ఎలక్ట్రానిక్ వస్తువులకైతే డిస్కౌంట్ అయితే పెట్టారనమాట. ఓవెన్స్ అన్నీ కూడా బాగున్నాయి. ఇంక ఇక్కడ వచ్చేసి హెయిర్ ఫ్రై చేసుకునేది ఎయిర్ ఫ్రైయర్ ఇది. సో మనం ఆయిల్ లేకుండా దీంట్లో ఫ్రై చేసుకోవచ్చు ఏవైనా కానీ, చాలా మంచిది హెల్త్కి కూడా. సో దీనికి కూడా ఆఫర్ పెట్టినారు. ఇది కూడా అదే అనమాట. నెక్స్ట్ ఇంక ఇలా చూసుకుంటూ వెళ్తే మాత్రం షాప్లో చాలా ఉన్నాయి. ఈ ఫ్యాన్ అయితే మస్తున్నది అసలుకి, మిస్ట్ ఫ్యాన్ అంటాం. ఇంకా ఈ ఫ్యానే డైరెక్ట్ దానికే స్టాండ్ వస్తుంది, దాంట్లోనే చాలా ఆప్షన్స్ అయితే ఉన్నాయి. చాలా బాగుంటుంది ఈ ఫ్యాన్ అయితే. అంటే నేను ఓపెన్ చేసినప్పుడు అయితే చూసిన అనమాట, ఇంకా మొత్తం డీటెయిల్గా దాని గురించి అయితే తెలుసుకోలేదు. ఇంక ఇది వచ్చేసి హెయిర్ ప్యూరిఫైయర్. చాలా బాగున్నాయి కదా, చాలా క్లాసీ లుక్ ఉన్నాయన్నమాట. ఏంటో మరి లైట్ కూడా వస్తుందా ఏంటి తెలీదు నాకైతే. మా ఇంట్లో అయితే డిఫరెంట్గా ఉంది, ఫిలిప్స్ది ఎయిర్ ప్యూరిఫైయర్ అయితే డిఫరెంట్గా ఉంది, అవి కొద్దిగా డిఫరెంట్గా ఉన్నాయి. ఇంకా అలా ఈ షాప్ అంతా కూడా ఒకసారి అలా వెళ్ళి లుక్ వేసేద్దాం పదండి. బాగుంటుంది షాప్ అయితే. మొత్తం అన్ని ఎలక్ట్రానిక్ వస్తువులే ఉంటాయన్నమాట, సర్వం ఎలక్ట్రానిక్ వస్తువులు దొరుకుతాయి. ఇంకా ఐఫోన్ దగ్గర నుంచి ల్యాప్టాప్, ఇంకా ఇట్లా మనకి కిచెన్లో ఉపయోగించుకునే అన్ని వస్తువులు కూడా, టీవీలు అన్నీ కూడా ఉంటాయన్నమాట. ఎలక్ట్రానిక్ వస్తువులు అయితే దొరుకుతాయి. ప్రైస్ మాత్రం కొద్దిగా ఎక్కువగానే ఉంటుంది. అన్ని బ్రాండెడ్ వస్తువులే ఉంటాయి. ఇక మనము ఉంటాయి కదా అనుకుంటే కొద్దిగా పెట్టొచ్చు అని అనుకున్న వస్తువులకైతే పెట్టేసి అయితే తీసుకోవచ్చు.
బాగుంటాయి క్వాలిటీ వైజ్గా కూడా, ఎందుకంటే అన్ని బ్రాండెడే కాబట్టి క్వాలిటీ కూడా చాలా చాలా బాగుంటాయి. ఇవన్నీ కూడా శాండ్విచ్ మేకర్. ఇక్కడ మొత్తం ఈ సెక్షన్ కూడా అంటే ఒక్కొక్క దానికి ఒక్కొక్క సెక్షన్ అయితే పెట్టారు. ఇదిగోండి, ఇది కూడా ఎయిర్ ప్యూరిఫైరే, అట్లాంటిదే మా ఇంట్లో ఉందన్నమాట. ఇంకా ఇక్కడైతే కొన్ని వాటర్ అలా పోసుకోవడానికి మగ్స్ అలా ఉన్నాయి, ఇంకా వ్యాక్యూమ్ క్లీనర్స్ అలా ఉన్నాయి. ఈ షాప్లో అయితే ఎలక్ట్రానిక్ వస్తువులు అయితే చాలా ఉన్నాయి, డిఫరెంట్గా సర్వం ఎలక్ట్రానిక్ వస్తువులు అయితే దొరుకుతాయి ఇక్కడ. ఐరన్ బాక్స్ చూడండి, ఏమన్నా ముద్దుగుందా, మస్తుంది అసలుకి, చాలా అంటే చాలా బాగుంది. ఫిలిప్స్ వాళ్ళదే. సో దీని ప్రైస్ వచ్చేసి 629 రియాల్స్, అంటే ఆఫర్లో ఎంతంటే 549 రియాల్స్కి వస్తుంది. సో చాలా బాగుంది. ఇది కూడా హెయిర్ ప్యూరిఫైరే, ఇది కూడా ఫిలిప్స్దే. ఇంకా ఫిలిప్స్ అయితే చాలా బాగుంటాయి. ఇంకా వాటర్ డిస్పెన్సర్ ఒకటి ఉంటుంది, మేము అదే తీసుకున్నాం అనమాట. లాస్ట్ తీసుకొని కూడా ఇప్పుడు దగ్గర 7-8 నెలలు అవుతుంది. బాగుంటుంది, చాలా రోజులు వచ్చింది. అంతకుముందు ఏవో ఒకటి ఆన్లైన్లో ఆర్డర్ చేసేవాళ్ళం, కానీ అవైతే ఎక్కువ రోజులు ఉండేటిగా, ఒక 2 నెల అట్లా ఉండేసి పాడైపోయాయి అనమాట. ఇంకా ఫిలిప్స్ వాటర్ డిస్పెన్సర్ ఉంటుంది కదా, అది తీసుకుంటే మాత్రం చాలా బాగా పనిచేసింది. ఎంత పెద్దగా ఉందో చూడండి. ఇది వచ్చేసి డస్ట్బిన్. ఈ డస్ట్బిన్ కూడా పెద్ద డస్ట్బిన్ అయితే పెట్టింది ఇక్కడ. ఇంక ఇదంతా కూడా టీవీ సెక్షన్ అనమాట. మొత్తం టీవీలు అయితే ఉన్నాయి, మొత్తం అన్ని బ్రాండ్ల టీవీలు అయితే ఇక్కడైతే దొరుకుతాయి. ప్రైజెస్ అయితే మామూలుగా ఉండవు. ఈ టీవీ అయితే చాలా అంటే చాలా పెద్దగా ఉంది. దీని ప్రైస్ వచ్చేసి 2229 రియాళ్ళు, అంటే ఆఫర్ ప్రైస్లో 2117 రియాలకి ఇస్తారు. అంటే 49,000 రూపాయల టీవీని 46,000కి అయితే ఇస్తున్నారనమాట. ఇంకా అన్ని రకరకాల బ్రాండెడ్ ప్రైజెస్ తోటి ఉన్న టీవీలు అయితే ఉన్నాయన్నమాట ఇటువైపు. ఇంకా అక్కడ నుంచి కొద్దిగా ముందుకు వస్తే ఈ ఫోటో తీసే కెమెరా చాలా ముద్దుగా ఉంది. ఈ కెమెరా అయితే దీంతో ఫోటో తీస్తే ఏంటంటే డైరెక్ట్ మనకు ప్రింట్తో వచ్చిన ఫోటో అయితే వస్తుందంట. సో నాకైతే అది చాలా బాగా నచ్చింది, చాలా క్యూట్గా ఉంది. ఎప్పుడొకప్పుడు అయితే అదైతే కొనుక్కోవాలని ఉందన్నమాట. ఫోటో అప్పటిదప్పుడే మనకి ఫోటో అయితే వస్తుంది. ఇంక ఇక్కడ వచ్చేసి ల్యాప్టాప్లు, ఇవన్నీ కూడా ల్యాప్టాప్లలో కూడా చాలా డిఫరెంట్ ల్యాప్టాప్స్ ఉన్నాయి. అన్ని బ్రాండ్స్ అయితే ఉన్నాయి. ఇంకా ప్రైజెస్ కూడా చాలా డిఫరెంట్గా ఉన్నాయి. ఇంకా ల్యాప్టాప్కి సంబంధించిన అన్ని సెటప్స్ అయితే ఇంకొకటే దగ్గర పెట్టేస్తున్నారు ఇవి కూడా. ఇంకా ఇటువైపుకి వస్తే మాత్రం ఇవన్నీ ఏంటంటే కాఫీ మేకర్, ఇవన్నీ కాఫీ మేకర్, పాప్కార్న్ మేకర్, ఇలా అన్నీ అయితే ఇక్కడ పెట్టారు. దీని ప్రైస్ వచ్చేసి 189 రియాల్స్. దీనికైతే ఏం ఆఫర్ పెట్టలేదనమాట, డైరెక్ట్ 189 రియాల్స్కి తీసుకోవాలి. ఇంక ఇటువైపు అయితే మొత్తం అన్ని ఫ్రిడ్జ్లు పెట్టినారు, చాలా బాగున్నాయి. నాకైతే ఈ ఫ్రిడ్జ్లు అయితే ఎంత బాగా నచ్చినాయో. డబుల్ డోర్ ఫ్రిడ్జ్లు అయితే చాలా బాగున్నాయి. ప్రైజెస్ కూడా బాగానే ఉంటాయి ఇక్కడ. డిఫరెంట్ మోడల్స్లో ఫ్రిడ్జెస్ అయితే ఉన్నాయన్నమాట. ఇంకా అలాగే ఇట్లా ఫ్రిడ్జ్ మధ్యలో నుంచి అలా వాక్ చేశాను. తర్వాత అయితే ఇక్కడ వాచ్లు చూద్దామని చెప్పేసి ఇటువైపు వచ్చామన్నమాట. ఇక్కడ వచ్చేసి అన్ని యాపిల్ వాచెస్ ఉన్నాయి, యాపిల్ ఫోన్లు, ల్యాప్టాప్స్, మ్యాక్ ప్రో, ఐప్యాడ్స్, ఇవన్నీ ఉన్నాయి. ఈ సెక్షన్ అంతా కూడా యాపిల్కి సంబంధించిన అన్ని వస్తువులు కూడా ఇక్కడైతే దొరుకుతాయి. సో ఇక్కడ నా ఫోన్ కూడా ఇక్కడే అనమాట తీసుకుంది, యాపిల్ ఫోను. అంటే నేను షార్ట్ వీడియో పెట్టిన యాపిల్ ఫోన్స్ ఎంత ప్రైస్ ఉన్నాయి ఏంటి అని సౌదీలో. సో మీరు చూసిర్రో లేదో, కానీ బాగుంటుంది. ప్రైజెస్ అన్నీ కూడా ఎక్స్ప్లెయిన్ చేశాను అనమాట, ఇంకా అందుకే ఇందులో చెప్పలేదు. ఇంక ఇక్కడైతే మా హస్బెండ్ అయితే కార్ వాష్ చేయడానికి కొన్ని కావాలని చెప్పేసి లిక్విడ్స్ లాంటివి అయితే తీసుకుంటున్నాడు అనమాట. ఇంకా కార్ క్లీనింగ్కి, లెదర్ క్లీనింగ్కి, వాటన్నిటికి కూడా కావాలి. ఇంక ఇక్కడైతే హోమ్ డియోడరెంట్, ఇప్పుడు మనం ఏదైనా మాల్కి వెళ్ళినప్పుడు ఒక మంచి పర్ఫ్యూమ్ స్మెల్ వస్తాయి కదా, అవన్నీ ఇక్కడ ఉన్నాయన్నమాట. సో అది కూడా ఒకటి తీసుకున్నాము, ఇంట్లోకి కావాలి అని చెప్పేసి. ఇంకా మా షాపింగ్ అయితే అయిపోయింది. సో షాపింగ్ అయిపోయి ఇంకా బయటకు అయితే వచ్చేసినాం షాప్ నుంచి. ఇంతకు మేము డిష్ వాషర్ తీసుకున్నామా లేదా అనుకుంటారు కదా, సో తీసుకున్నామా లేదా అనేది నెక్స్ట్ వీడియోలో అయితే చూపిస్తాను. సో ఇది ఈరోజు వీడియో. మీకు వీడియో ఎలా అనిపించింది? వీడియో నచ్చిందా? వీడియో కనుక నచ్చినట్లయితే ఒక లైక్ చేయండి. మీరు ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇలాంటి మోర్ ఇంట్రెస్టింగ్ వీడియోస్ కోసం కూడా నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు. మరొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు ఉంటాను. థ్యాంక్స్ ఫర్ వాచింగ్.